އާއްމު އިންތިޚާބުގަ އެމްޑީޕީން ވާދަކުރާނޭ ކެންޑިޑޭޓުން ހޮވުމަށް ބާއްވާ ޕްރައިމަރީސްގަ މިހާރު މަޖިލީހުގަ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުންނަށް އިސްކަން ނުދެއްވާނޭ ކަމަށް އެ ޕާޓީން ހާމަކޮށްފި. ޕްރައިމަރީސްއަށް އެމްޑީޕީން ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ދެއްވަމުން އެ ޕާޓީން ބުނީ، އިންތިޚާބީ 20 ދާއިރާގަ އެކުލެވޭ 48 ރަށުގަ ޕްރައިމަރީސް ބާއްވާނޭ ކަމަށް. މީގެއިތުރުން މިހާތަނަށް 48 ބޭފުޅެއްގެ ނަން ފައިނަލް ކުރެއްވުމަށްފަހު، އިތުރު ހަތަރު ބޭފުޅެއްގެ ނަން ވެސް ފައިނަލް ކުރެއްވުމަށް ޤައުމީ ހިންގާ ކޮމިޓީއަށް ފޮނުއްވާފައިވާ ކަމަށް އެ ޕާޓީން މައުލޫމާތުދޭ. މަޖިލީހުގަ މިވަގުތު ހަރަކާތްތެރިވާ މެމްބަރުންނަކަށް އަޅުގަނޑުމެން ވަކި އެހެން އިސްކަން ދީގެނެއް ނޫން. އަޅުގަނޑުމެން އެ ކޮމިޓީއަށް ހަވާލުކޮށްފައި މެންޑޭޓުގެ ދަށުން ކިރިޔާވެސް އިސްކަން ދެވެން އޮތް ބަޔަކަށް ވެއްޖެ އަޅުގަނޑުމެން ދީގެން ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ އަޅުގަނޑުމެން ލިސްޓު ކޮށްފަ އެ ޕްރަޔޮރިޓީ ބޭސިސްއަށް އަޅުގަނޑުމެން ލިސްޓު ކޮށްފަ އެމީހުންނާ ހަވާލު ކުރަނީ. ކުރީމަ އެމީހުން ނިންމާ ނިންމުމެއްގެ މައްޗަށް އަނެއްކާ އަޅުގަނޑުމެން މެމްބަރުންނާ ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އެ ނިމޭ އެންމެ ރަނގަޅު ގޮތެއް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އަންނަ އިންތިޚާބަށް އެމްޑީޕީގެ ޓިކެޓަށް 116 ފަރާތަކުން އެދިފައިވާ ކަމަށް އެ ޕާޓީން ބުނޭ. މި ޕްރައިމަރީސް އަތޮޅު ތެރޭގަ ކުރިއަށްދާއިރު، މާލޭގަ ވެސް މާލެއާ އަތޮޅުތަކަށް ޚާއްޞަ ކުރައްވައިގެން ވޯޓް ފޮށި ބަހައްޓާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި އެހެން ފަހަރުތަކާ ޚިލާފަށް އިލެކްޝަންސް ކޮމިޝަންގެ އެހީތެރިކަން މި ޕްރައިމަރީސްގަ ލިބޭކަމަށް އެމްޑީޕީން ފާހަގަކޮށްފަވޭ.